నమస్కారం అండి. వెల్కమ్ టు సుధా న్యాచురల్ హీలింగ్. ఈరోజు మనము కోల్డ్ కఫ్ ఫీవర్కి చిన్న పిల్లలకి ఎలా చేయొచ్చు, ఏం చేయొచ్చు అని చూద్దామండి. ఇదిగోండి, నేను ఇంతకు ముందు వీడియోలో ఫుట్ రిఫ్లెక్సాలజీ గురించి చెప్పానండి. అదేలాగా నేను కాళ్ళల్లో ఎలా వేయాలి, కలర్స్ ఎలా వేయాలి, ఏం చేయాలి అని ఇక్కడ మీకు చూపిస్తున్నానండి. ఓకే, ఇక్కడ మనకి జస్ట్ జలుబు ఉంది, జస్ట్ స్టార్ట్ అయింది అన్న వెంటనే మనము ఇమీడియట్గా కలర్స్ వేసి ప్రెషర్ ఇస్తే, లైట్గా ప్రెషర్ ఇవ్వాలండి. చాలా చిన్న పిల్లలకి జస్ట్ ఫెదర్ టచ్గా ఒక చిన్న ప్రెషర్ ఇస్తే చాలండి. ఓకే, ఇప్పుడు మనకి కొంచెం జస్ట్ ముక్కులో కారుతుంది అనుకుంటే మనకి ఇక్కడ నోస్ రిఫ్లెక్స్ ఉంది కదండి. ఇక్కడ మధ్యలో స్కై బ్లూ వేసి దాని చుట్టూ ఎల్లో వేయాలండి నోస్ రిఫ్లెక్స్కి. ఓకే, లేదు కొంచెం ఎక్కువ జలుబు ఉంది, కొంచెం దగ్గు ఉంది, అది కొంచెం నెక్స్ట్ అంటే స్టార్టింగ్ స్టేజ్ కాకుండా కొంచెం ఎక్కువ ఉంది అన్నప్పుడు మనము ఇదిగోండి ఈ థ్రోట్ దగ్గర స్కై బ్లూ వేసుకొని లంగ్స్ రిఫ్లెక్స్కి స్కై బ్లూ, ఆరెంజ్ అండ్ రెడ్ వేసేయాలండి, రెండు. ఇక్కడ మనము స్టమక్ అండ్ లివర్కి కూడా స్కై బ్లూ వేస్తాము, సో దట్ ఫ్లమ్ ఫార్మ్ అవ్వకుండా ఉంటుందండి. మనము ఇది స్టార్టింగ్లోనే మనము కేర్ తీసుకుంటే కనుక డెఫినెట్గా మనము మెడిసిన్స్ వేయాల్సిన అవసరం లేదు. అండ్ నెబులైజేషన్ అన్నది చాలా చాలా బాధాకరం అండి చిన్నపిల్లలకి. దాని నుంచి మనము తప్పించవచ్చండి. స్టార్టింగ్ నుంచి మనము కేర్ తీసుకొని ఇవన్నీ వేసుకొని చేస్తే ఖచ్చితంగా మనము అవాయిడ్ చేయొచ్చండి. అండ్ ఇవన్నీ కాకుండా లేదు ఫీవర్ కూడా ఉంది, కొంచెం ఒళ్ళు వెచ్చగా ఉంది అంటే అన్ని ఫింగర్ టిప్స్కి ఇదిగోండి, ఫింగర్ టిప్స్ అన్నిటికీ మీరు బ్లాక్ వేసేయండి. దానివల్ల టెంపరేచర్ కూడా తగ్గిపోతుంది, రాకుండా కూడా ఉంటుంది. ఓకేనా, ఇదింతా చేసి మీరు ఈ పోర్షన్ ఏదైతే ఉందో మీరు చేతిలో కానీ కాళ్ళల్లో కానీ లంగ్ రిఫ్లెక్స్ని జస్ట్ ఇలా మసాజ్ చిన్నగా ప్రెషర్ ఇస్తూ, చిన్న పిల్లలకైతే చాలా తక్కువ ప్రెషర్ ఇవ్వండి. కొంచెం పెద్ద పిల్లలు అయ్యేటప్పటికీ మీరు ఇవ్వచ్చండి, కొంచెం బెటర్గానే మసాజ్ ఇట్లా ప్రెషర్ ఇవ్వచ్చండి. లంగ్స్కి బాగా ప్రెషర్ ఇవ్వండి. మీకు ఒకటి చెప్తానండి, నేను ఒకసారి ఒక గుడిలో క్యూలో నించొని ఉన్నామండి. ఒక చిన్న పాప చాలా ఏడుస్తుంది. ఏమైంది అని అడిగా. పాపకి నిద్ర కూడా వచ్చింది, కానీ ఊపిరి ఆడట్లేదండి, జలుబు దగ్గు చాలా ఎక్కువ ఉంది అన్నారు. అప్పుడు నా దగ్గర ఏమీ లేదండి, చేతిలో ఏమీ లేదు, కలర్స్ లేదు, సీడ్స్ లేదు, ఏమీ లేదు. జస్ట్ నేను ఆ పాపకి మీరు రెండు చేతిలో ఇక్కడ బాగా ప్రెషర్ ఇస్తూ ఉండండి అని చెప్పా. జస్ట్ ప్రెషర్ ఇవ్వడం వల్ల జస్ట్ 2 minutes అండి, వాళ్ళు 2-3 minutes ప్రెషర్ ఇచ్చేలోపు ఆ పాప నిద్రపోయిందండి. అంటే ఊపిరాడడం మొదలైంది, హాయిగా పడుకుని పోయింది. ఒక 1/2 hour పడుకున్నాక ఆ పాప ఫ్రెష్గా లేచిందండి. లేచి అప్పుడు కొంచెం తినింది కూడా. సో ఇది మనము అనుకుంటామండి జస్ట్ ఇలా ప్రెషర్ ఇస్తే ఏమైపోతుందని, కానీ ఇట్ వర్క్స్. ఎస్పెషలీ చిన్న పిల్లలకి మనకి చాలా బాగా ఉపయోగపడుతుందండి ఇవి. ఇక్కడ ఇదే ఇప్పుడు హ్యాండ్లో నేను చూపిస్తున్నా, అదే మీరు పాదంలో ఇక్కడ ఏదైతే పాదాలు కిందన, ఇది కింద పక్క పాదం అండి, ఇది పైన, అంటే ఇక్కడ గోర్లు ఉన్నాయి కాబట్టి మీరు ఐడెంటిఫై చేసుకోవాలి. ఇది పైన పక్క, ఇది కింద పక్క పాదాలు. ఈ పాదాల్లో కిందన ఈ లంగ్ రిఫ్లెక్స్ ఏదైతే నేను చెప్పానో ఇక్కడ కలర్ వేయమని, ఇదే జాగాలో మీరు కొంచెం వెల్లుల్లి తీసుకొని దాన్ని కొంచెం బాగా ఇలా కొడితే మీకు రసం వస్తుందండి. ఆ జస్ట్ రసంని చేతిలో ఇలా తీసుకొని అక్కడ ఆ లంగ్స్ ఏరియాకి మీరు అప్లై చేసేస్తే లంగ్స్ వార్మ్ అవుతుందండి. అక్కడ విక్స్ పెట్టచ్చు, విక్స్ పెట్టేసి మీరు సాక్స్ ఎక్కిచ్చేసేయండి పిల్లలకి. అప్పుడు మీకు
చాలా తొందరగా రిలీఫ్ ఇస్తుందండి. అన్నీ మనం అనుకుంటా కానీ పిల్లలకే ఇలా పనిచేస్తుందా? లేదండి. కోల్డ్ చాలా ఎక్కువ ఉంటే ఈవెన్ నేను కూడా ఆ పని చేస్తా. కాళ్ళలో ఆ ఏరియాలో విక్స్ రాసేసి సాక్స్ ఎక్కించుకొని పడుకుంటా. అది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. అండ్ అక్కడ మీరు విక్స్ రాయొచ్చు, లేదా వెల్లుల్లి రసం. నేను చెప్పినట్టు వెల్లుల్లి డైరెక్ట్ పెట్టద్దు, జస్ట్ రసం ఇలా వేల్లో తీసుకుని అక్కడ రాసేసేయండి. లేదంటే జింజర్ రసం, జింజర్ ఇలా దంచేసి జస్ట్ ఆ రసంని కొంచెం ఇలా తీసుకుని ఆ ఏరియాకి పెట్టంగానే మీకు ఆ లంగ్స్ వార్మ్ అయిపోయి వాళ్ళకి ఇమ్మీడియట్గా రిలీఫ్ వస్తుందండి. ఎక్కువసేపు ఉంచక్కర్లేదు. మీరు తర్వాత తుడిచేసేయండి. తడిగుడ్డ తీసుకుని తుడిచేయచ్చు. ఒక పావు గంట పెట్టినా చాలండి పిల్లలకి. మీరు చూసుకోండి ఆ పిల్లల్లో కొంచెం ఇంప్రూవ్మెంట్ అవుతుందంటే తుడిచేసేయండి. ఓకేనా? విక్స్ అయితే ప్రాబ్లం లేదు. విక్స్ మీరు రాసేసి నైట్ సాక్స్ వేసి పడుకోబెట్టచ్చు. అది కొంచెంసేపు వదిలినా పర్లేదు. కానీ ఈ వెల్లుల్లి రసం అన్నది కొంచెం అంటే మరీ వేడెక్కిపోతుందేమో అని మీరు చూసుకొని చేసుకోండి. దీనివల్ల చాలా చాలా హ్యాపీగా పిల్లలకి రిలీఫ్ వస్తుందండి. ఓకే, ఇంకొకటి ఏంటంటే కొంచెం పెద్ద పిల్లలు అయితే మీరు నైట్ వాళ్ళు పడుకున్నప్పుడు అక్కడ ఒక 2 పెప్పర్ సీడ్స్ కూడా పెట్టచ్చు. పెప్పర్ సీడ్స్ పెట్టి టేప్ వేసేయచ్చు. మరీ చిన్న పిల్లలకి ఇవన్నీ చేయొద్దు. అంటే అప్లై చేయొచ్చు, జ్యూస్ అప్లై చేయొచ్చు, కానీ పెప్పర్ పెట్టడం అవన్నీ వద్దు. పెద్దవాళ్ళు చేసుకోవచ్చు, హ్యాపీగా చేసుకోవచ్చు. ఇంకా మనకి తగ్గట్లేదు, చాలా ఎక్కువ జలుబు ఉంది అనుకుంటే కనుక మీరు లైట్గా ఒక 10 times K3 అండ్ లివర్ 3ని కొంచెం ప్రెషర్ ఇవ్వండి. దానివల్ల అంటే మరీ చిన్న పిల్లలకి చెప్తున్నాను నేను. ఈ వీడియో మెయిన్గా నేను చాలా చిన్న పిల్లల కోసమే చేస్తున్నానండి. లైట్ ప్రెషర్ అండి, లివర్ 3 K3 జస్ట్ ప్రెషర్ ఇవ్వండి. అది ఎక్కువ, చాలా ఎక్కువ ఉంది జలుబు అంటే అప్పుడు చేయండి. ఫీవర్ ఉంది, జలుబు, దగ్గు అన్నీ ఉంది, అప్పుడు మాత్రం ఆ పని చేయండి. ఈ వీడియో చూసిన తర్వాత మీరు చాలా వరకు చిన్నపిల్లలకి మెడిసిన్స్ ఇవ్వడం ఆపేయచ్చు, స్టాప్ చేయొచ్చు. ఓకేనా? కెమికల్స్ అవాయిడ్ చేద్దామండి, న్యాచురల్ హీలింగ్ చేసుకుందాము. ఎస్పెషలీ పిల్లలకి, మనము చిన్న పిల్లలకి బాడీలో కెమికల్స్ ఎంత అవాయిడ్ చేస్తే అంత మంచిదండి. ఓకేనా? ఇది ఫాలో అవుతారనుకుంటున్నాను. ఇది చాలామందికి ఉపయోగపడాలని ఈ వీడియో చేశాను. దయచేసి చాలామందికి షేర్ చేయండి. నా వల్ల కొంతమంది చిన్నపిల్లలకి బాగైనా ఐ విల్ బీ వెరీ హ్యాపీ అండి. థ్యాంక్ యూ సో మచ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.